విజయనగరం జిల్లా కొమరాడ మండలం గంగిరేగువలస గ్రామంలో పశువులపై ఒంటరి ఏనుగు దాడి చేసింది. ఆదివారం అర్ధరాత్రి గంగిరేగువలస గ్రామంలో నిద్రిస్తున్న ఆవులపై దాడి చేసింది. ఏనుగు దాడిలో 2 ఆవులు మృతి చెందడంతో రైతులు, గ్రామస్తులు ఆందోళన చెందుతున్నారు. అర్ధరాత్రి ఏనుగు దాడి చేయడంతో భయాందోళనలో పడ్డారు. కొమరాడ మండలాన్ని ఏనుగులు వదలకపోవడంతో రైతులు భయభ్రాంతులకు గురవుతున్నారు. ఏనుగులు ఇప్పటికే 100 ఎకరాల పంటలను నాశనం చేయడంతో ఆర్థికంగా నష్టపోయామని ఆవేదన వ్యక్తం చేస్తున్నారు. ఏనుగులు ఎక్కడ్నుంచి వచ్చాయో అక్కడికి తరలించి ఆదుకోవాలని డిమాండ్ చేస్తున్నారు.